చూడండి ఫ్రెండ్స్, యూపీఎస్ దగ్గర ఇలాంటి సౌండ్ వచ్చిందంటే ఏంటంటే ప్రాబ్లము, దీంట్లో బ్యాటరీ టైం అనేది అయిపోయిందండి. సో బ్యాటరీ అనేది ఇక పనికి రాదు. సో దాన్ని రీఛార్జ్ చేసుకోవాలి. సో మన కొత్త బ్యాటరీ ఉంది, ఇది కొత్త బ్యాటరీ. సో మనం బ్యాటరీని రీప్లేస్ చేస్తున్నాము. సో ఇది కొత్త బ్యాటరీ. అలాగే దీంట్లో ఆల్రెడీ పాత ఉంది కాబట్టి అది తీసేసి కొత్త దాన్ని అందులో ఫిట్ చేద్దాం. సో మనం పాత దాన్ని ఇప్పాలంటే ముందు అది సో ఇలా ఇప్పుకోవాలి. చూడండి, స్క్రూస్ తీస్తున్నాను. సో బ్యాక్ సైడ్ ఉంటుంది మరి ఇది. సో దాన్ని ఓపెన్ చేసి మన కొత్త బ్యాటరీ అందులో పెట్టి పాత తీసేద్దాం. సో మీకు ఈ స్టిక్కర్ కనబడుతుంది. ఈ స్టిక్కర్ ఉందంటే ఫస్ట్ టైం మీరు చేస్తున్నట్టు, అంటే ఇందులో ఇప్పటివరకు ఒక్కసారి కూడా బ్యాటరీ మార్చలేదు, అంటే కొత్తది ఫస్ట్ది అనమాట. సో కొత్తగా యూపీఎస్ తీసుకున్నాక మనకు లోపల ఒకటి వస్తుంది కదా, సో అలా అన్నట్టు. సో మొత్తంగా తిప్పేసాం. సో ఇప్పుడు మనము చూడవచ్చు, మీరు ఎత్తున్నాను. సో ఇందులో మనకు పాతది ఉంటుంది చూడండి, ఇది అయిపోయింది మాట. ఇప్పుడు సర్వీస్ ఏదైతే అయిపోయిందో దీనివల్ల ఇప్పుడు సౌండ్ వస్తుంది. సౌండ్ వస్తే మనకు సిస్టమ్ ఆన్ అవ్వట్లేదు. సో ఆ సౌండ్ వస్తుందంటే పవర్ సప్లై అస్సలు సిస్టమ్కి కానీ దేనికి రాదు. సో నీవు పాత తీసేద్దాం. సో ఇది పాతది అనమాట. సో ఇప్పుడు కొత్తది మనము ఫిట్ చేద్దాం. సో ఇది కొత్త బ్యాటరీ. సో దానికి మళ్ళీ కనెక్షన్ ఇచ్చేసి దీన్ని ఇది చేయొచ్చు అనమాట. సో ఇది క్లోజ్ చేసేసి మనము స్క్రూలు ఫిట్ చేసేద్దాం. సో చేసి ఒకసారి మీకు పవర్ సప్లై చూపెడతాను చూడండి. సో మొత్తం ఫిట్ చేసేసాము. ఇప్పుడు ఆన్ చేస్తున్నాను చూడండి. మీకు మానిటర్ దగ్గర మీకు పవర్ చూపెడతాను. సో ఆన్ అయింది. సో ఇప్పుడు ఇది కూడా ఆన్ చేస్తున్నాం. మీరు మానిటర్ దగ్గర పవర్ సప్లై చూడవచ్చు. చూడండి, సిస్టమ్ మానిటర్ ఆన్ అయిపోయింది. సో నేను సిస్టమ్ కూడా ఆన్ చేయట్లేదు ప్రజెంట్ అయితే. సో మనకైతే పవర్ సప్లై వచ్చింది యూపీఎస్ బ్యాటరీ చేంజ్ చేయడం వల్ల. సో ఇప్పుడు ఆన్ అయిపోతుంది అనమాట అంతా. సో మనకి ఆ సౌండ్ వస్తే మనకి ప్రాబ్లం ఏంటంటే మనకు తెలిసేది ఏంటంటే యూపీఎస్లో బ్యాటరీ దాని పని అయిపోయింది, కొత్త బ్యాటరీ అని చేంజ్ చేయాలి, లేదంటే దాని సర్వీసింగ్ అని పంపాలని. సో ఇది ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫ్రెండ్స్.